มันก็ใกล้อันมื้อ 15 ค่ำเดือน 7 ใกล้งานเข้ามาแล้ว ผู้ใดมีกุฏิสองหลังสามหลังก็สละออกไปซะก่อนเด้อ ให้โอกาสกับคนที่อยู่ทางไกลนะ อีเตียวมีสองหลังบ่ หรือสามหลังจั่งซี้ ก็มาอยู่หลังเดียว มึงคือสิโพดแท้อีห่านี่ มึงเอาไปทานอนกับผัวมึงบ่ บักลายนี่บ่ มึงจะเอาบ่อันภาพคู่บารมีมึงนี่ ผัวอีแต้วอีหลีนั่นแหละ คือจั่งซั้นแหล้ว สละออกก่อนเด้อ ไป คนที่มาทางไกล มึงก็อยู่หม่องเก่ามึงนั่นแหละ ให้กูเฮ็ดห้องบักใหญ่ให้ ก็สิแล่นหนีไปอยู่หลังนั้นหลังนี้ อีห่า อีเตื่อย อีเตเซ ผู้ใดอยู่ใกล้ คืออีปานก็คือกัน เฮามีบ้านใกล้ๆหนึ่ง สละให้คนที่มาจากทางไกลซะก่อน บางทีเขาก็มาเป็นกลุ่มเป็นก้อน ผู้ใดมาอยู่ก่อนก็ ผู้ใดมาฮอดก่อนก็อยู่ก่อน บ่ให้จอง บ่แม่นโรงแรม บ่แม่นรีสอร์ท ผู้ใดมาก่อนก็ให้ผู้นั้นได้อยู่ก่อน บ่ซั้นมันก็เป็นเส้นเป็นสาย อยู่นี่บ่มีเส้นดอก มีแต่แม่ย่านาง เส้นอันนี้ เส้นตัวแม่กูแหมเนาะ จั่งซั้นตัว แต่บ่มีแม่กูมีกูบ่ แม่ก็ยกไว้ซะก่อนต่างหากนะ แต่ว่าถืกด่าดุกว่าหมู่เด้แม่ แม่ก็ถืกด่าดุดุ แหละ คืออีปาจั่งซี้ก็อย่าเพิ่งจอง ให้มันเป็นปกติก่อน เฮาเฮ็ดนำบ่ทันเดี๋ยวนี้ แต่กุฏิพระนี่ก็บ่พอพระแล้ว ครับ พระเดินทางกลับมาเบิดอีก ยังอยู่เท่าใดบุ ประมาณ 20 นี่แหละเนาะ 20 กว่าพุ้นละไป ตอนนี้กุฏิบ่พอเด้ ยังว่าเร่งพ่อใหญ่นาย สั่งเอาเสามาเฮ็ดเพิ่มเข้าไปในหั้นจักสามหลัง แล้วไปเฮ็ดทางกกข้อแหน่ เฮ็ดทางนั่นแหน่ กุฏิเฮาบ่พอพระ ขนาดเผื่อไว้แบ่งว่า แบ่งออกไปไว้พุ้นได้แล้ว จักเก้าองค์หรือ 10 องค์ แบ่งไปอันดอนไร่นะ ประมาณนั้น ตอนนี้พวกเฮาต้องเสียสละ เข้าใจบ่ล่ะ เพราะว่าเฮาอยู่กับที่ หรือคนที่มีเฮือนอยู่ในที่ไปกลับมาง่ายๆจั่งซี้ ก็ต้องสละออก เพื่อให้เขาเจ้าผู้มาอยู่ทางอื่นทางไกลนะ จั่งซั้นแหละ นี่คือให้พวกเฮาเข้าใจ คือมาแล้วก็มา บ่มีหม่องพักหม่องเซา แต่ว่าผู้เป็นเจ้าของบ้าน เจ้าของที่หวงไว้สองหลังสามหลังบ่ได้ นั่นแหละ ถึงว่าให้เข้าใจ ผู้เพิ่นมาจากต่างจังหวัด มาจากที่ไกล เขาเจ้ามาบ่กี่มื้อดอก ของเฮามันอยู่ตลอด จั่งซั้น เงินแพงไปหลายอยู่ อันหนึ่ง นี่คือเรื่องที่เฮาอยู่ในนำกันเป็นปกติ อันนี้ จั่งซั้น สำหรับคนที่อยากบวช มีศรัทธาในการอยากบวช แต่ว่าบ่มีเงิน ก็มาโลด แต่ว่าให้มีศรัทธาจริงๆ หรือว่าเลือกให้มันถนัดชัดใจซะก่อนเด้อ อาจารย์บ่เคยเลือกลูกศิษย์ แต่ว่าลูกศิษย์เลือกอาจารย์ได้ เอามันคักใจของเจ้าของ บ่แม่นมาแบบศรัทธาขาดปัญญา ขาดความถูกต้อง ขาดความจริง ขาดความเห็นในหลายๆอย่างนั่นแหละ แล้วก็มาอยู่เบิ่งก่อน อย่าเพิ่งกระโดดใส่ มาอยู่เบิ่งแล้ว ฟังไปฟังมา มาเห็นตัวจริงแล้ว มาเห็นหลายๆอย่างในนี่แล้ว โอ้ บ่แม่นดอกเว้ย ก็มีโอกาสได้ไปเลือกหม่องใหม่ หรือกลับไปบ้าน นี่ขนาดนั้นเด้ เฮาเว้าให้ชัดแจ้ง มีสิทธิ์เลือกเต็มที่นะ แต่ว่าอาจารย์อยู่หม่องเก่า บ่ไปไสดอก นั่นแหละ บอกให้ทุกคนเลือกด้วยตนเองเด้ บ่ได้ให้มาศรัทธางมงายเด้ บ่ให้มาเชื่อบุคคล บ่ให้เชื่อบุคคล บ่ให้เชื่อคำเว้า ให้มาเห็นมาสัมผัสรู้ด้วยตนเอง ว่าบ่แม่น บ่ถูกต้อง กลับไป ใช่บ่ล่ะ จั่งบ่เสียเวลาพวกเจ้า เนาะ แต่ชื่อ เวลาพวกเจ้ามีค่าเด้ เวลาของเฮาไร้ค่า จักว่าล่ะ ว่าเฮาบ่ได้มีเวลา เวลามันถูกหยุดไว้แล้ว บ่มีอนาคต แล้วก็บ่มีอดีตพร้อม ถูกหยุด ซั่นแหละ แต่ละคนให้เลือกขนาดนั้น สำหรับผู้อยากบวชนะ บ่มีทุน บ่มีหยังก็ซ่าง สิเป็นเจ้าภาพให้ดอก ร่วมกับทุกๆคนนั่นแหละ เจ้าภาพทุกคนรอจออยู่ ย้านแต่บ่มีผู้บวชเนาะ บ่อึด บ่ต้องหามาก็ได้ มาโลด มาโตคน สำหรับคนที่ว่าเคยมีคดีมาก่อน แต่ว่าพ้นจากคดีไปแล้ว คดียา คดีติดคุก หรือคดีหยังก็แล้วแต่เถอะ บวชได้ แต่ว่าให้มันพ้นจากคดีอาญาทางโลกก่อน คดีหยังก็แล้วแต่ เพราะว่าก่อนที่สิบวชทุกคนที่เข้ามาในนี่ เขาเจ้าตรวจสอบประวัติเบิดเด้ หมายเลขบัตรประชาชนพวกเจ้านั่นเด้ เข้าไปในสถานีตำรวจ เขาเจ้าก็คีย์เบิ่งปุ๊บปุ๊บปุ๊บปั๊บปั๊บ ผู้นี้เคยติดยาคือบักโกะจังซี่แล้ว ฆ่าคนมาเท่าใดบุแล้ว แน่ มันก็ยังอยู่ได้ ก็มันพ้นแล้ว ตั้งแต่บ่แม่นหยังดอก สูบยาบ้า 2 เม็ด คดีกระจอกเนาะ จั่งซั่นแหละ ธรรมะเฮามันเปิดเผยเด้ ปิดบังมันเศร้าหมองบ่ผ่องใส นี่คือแสดงความจริงใจให้ทุกคนตรวจสอบเฮา หมายถึงว่าผู้สิบวช มาฝึก มาศึกษาเบิ่งก่อน เข้ามาคลุกคลีเบิ่งซะก่อน สัก 2 อาทิตย์ละ หรือเดือนก็แล้วแต่ มั่นใจแล้วเว้ยกูเนี่ย บวช แม่นบ่ล่ะ ถ้าบ่มั่นใจก็ไป มันเสียเวลา เนาะ นี่แหละจั่งว่าให้มาศึกษาโดยตนเอง อย่าเชื่อ เพราะการได้ยินได้ฟังสืบต่อกันมา เฮาต้องมาพิสูจน์โดยตัวเฮาเอง อย่าตัดสินยืนยันใดๆทั้งสิ้น จากบุคคลผู้อื่น เข้ามาเบิ่ง นั่นแหละ นี่ก็อีกเรื่องหนึ่งสำหรับผู้อยากบวช สถานที่นี้ให้โอกาสทุกๆคนอยู่แล้วนะ สร้างตนฝึกคนให้เป็นพระ ให้เป็นผู้เสียสละเด้ พระ ความจริงก็คือเสียสละออกเด้ บ่แม่นคนเข้ามายึดเอาหยังเด้ นั่นแหละ สถานฝึกตนสร้างคนให้เป็นพระ ฝึกตนก็ฟังในคำว่าฝึกตน เฮาเป็นผู้แนะให้ แต่ว่าผู้เข้ามาต้องฝึกเจ้าของเอง แม่นบ่ซั่น ฝึกเจ้าของเองแล้ว เจ้าของยังละอารมณ์ใดบ่ทันได้ หรืออันใดบ่ทันได้ จั่งซี้นะ ถ้าละได้แล้วนะ จั่งสิเป็นพระ พระ 25 เปอร์เซ็นต์ คือโสดาบัน พระ 50 พระสกิทาคามี พระ 75 เปอร์เซ็นต์ ก็คือพระอนาคามี พระอรหันต์เป็นศูนย์ เข้าใจบ่ล่ะ นั่นแหละ ต้องเว้าแบบนี้นำ จั่งรู้จัก ก็ทั้งเบิดก็คือเอาคนปึกคนหนา ปุถุชน ปุถุ แปลว่าหยังซั่น หม่นไปเลยเด้ ปุถุนี่แปลว่าหม่นไปเลย ชนดะดาด แม่นว่าซั่น ปุถุชนคนหนา คนบ่ทันได้รู้จักหยัง ก็มาฝึกมาหัดดัดตนได้ บ่แม่นผู้ใดเกิดมาบรรลุอรหันต์เลยเด้ พระก็เอาจากคนนี่แหละมาสร้าง สร้างคนสร้างตนเองนี่แหละให้เป็นพระ เสียสละความเห็นแก่ตัวออกได้เบิดนะ จั่งซั่น นี่ก็อีกเรื่องหนึ่ง สำหรับคนที่ต้องการบวช มาโลด มันบ่มีเงินหยังจักบาทก็ซ่าง มาอยู่เบิ่งก่อนนะ อย่าเพิ่งตัดสินว่าผิดว่าถูก ว่าดีว่าเลว อิหยังก็ซ่าง เบิ่งไปเบิ่งมา มาสัมผัสด้วยตนเองตั๊ว บ่ซั่นสิว่า อยากรู้จักอุปนิสัยของคนโดยแท้จริง ต้องอาศัยการอยู่ร่วมกันนานๆ สันดานมันจะออกเอง สันดานดีก็ออก สันดานเลวก็ออก สันดานก็คืออารมณ์ความรู้สึก คือใจของคนผู้นั้นแหละ คนที่เสแสร้งแกล้งทำดีจะทำได้ไม่นาน เพราะมันไม่ใช่สันดานของคนดีจริงๆ คนดีจริงๆ คือเป็นปกติของเขา ช่วยเหลือคนก็ช่วยเหลือเป็นปกติ บ่ได้มีการเสแสร้งเลย บ่ต้องการคำขอบคุณ บ่ต้องการรางวัลใดๆทั้งสิ้นพร้อม นั่นเป็นปกติ เขาให้ทานปกติ ช่วยเหลือคนเป็นปกติ เฮ็ดหยังก็เป็นปกติ เข้าใจคำว่าปกติบ่ ปกติคือบ่คิดอยากได้นั่นอยากเป็นนี่นั่นแหละ ปกติ เป็นจั่งซั้น นั่นแหละ คนดีเป็นจั่งซั้นไปตลอด ส่วนคนบ่ดีน่ะ การเสแสร้งแกล้งทำ ทำไม่ได้นานดอก เพราะมันไม่ใช่ความจริง แม่นบ่ล่ะ นี่ก็อย่างหนึ่ง ให้ทุกคนพิจารณาเอาเองนะ แล้วก็การอยู่ร่วมกันก็เหมือนกันนั่นแหละ ที่ว่าเป็นหยังคือว่าทีแรกก็มาอยู่เบิ่งซะก่อนจักอาทิตย์หนึ่ง มาเบิ่งใจเจ้าของนำ คนที่เข้ามาฝึกหัดอยู่ในนี่ เริ่มต้นแรก เฮาให้พักไปซะก่อน 1 อาทิตย์ หนึ่ง มาดูใจเจ้าของ สอง มาดูเพื่อน ว่าเฮาสิอยู่ร่วมกับเขาได้บ่ แม่นบ่ล่ะ ให้เลือกขนาดนั้นเด้ ให้โอกาสขนาดนั้น จั่งซั้นแหละ แต่ว่า โอ้ บ่เป็นไปตามที่เฮาต้องการ ก็ไป นั่นแหละ ถึงว่าบ่แม่นว่าสิมาถือเอาเฉพาะว่าสิฟังความหลวงพ่อผู้เดียวเด้ การอยู่ร่วมกัน มันบ่ได้มาอยู่ร่วมกับหลวงพ่อเด้ หลวงพ่อบ่ได้ความสนิทสนมกับไผเด้อ บ่ได้มีผู้ใดเป็นพิเศษ เข้าใจบ่ล่ะ สิมาอ้างแต่หลวงพ่อว่า หลวงพ่อเว้า หลวงพ่อบอก บ่แม่น บอกนี่บอกเป็นอันหนึ่งเดียวกันเบิด บ่ว่าพระ บ่ว่าคนเลย เสมอกัน คือเทศน์นี่ก็เทศน์เสมอกันเด้ล่ะ แม่นบ่ล่ะ แล้วแต่ปัญหาสำหรับคนสิปฏิบัติ บางองค์เพิ่นติดแบบนี้แบบนี้ อันนั้นก็ต่างหาก เข้าใจบ่ล่ะ แต่สิให้ความเป็นพิเศษแต่ละองค์บ่มี คนก็คือกัน บ่พิเศษ พิเศษแต่แม่ แต่ว่าพิเศษกว่าหมู่เด้ เพราะว่าถืกด่าดุกว่าหมู่ เข้าใจบ่ล่ะ จั่งซั้นตั๊ว นี่ก็บอกตรงๆ ปานนั้นตั๊วเนาะ ย้อนมาเรื่องคนที่ยังมีพ่อมีแม่ เพิ่นยังมีชีวิตอยู่ ถ้าเฮาสำนึก บุคคลที่หาได้ยาก ประเภทที่ห้าคือบุคคลผู้มีความกตัญญู ถ้าเฮายังมีพ่อมีแม่มีชีวิตอยู่ อิหยังมันแซ่บๆ ที่เพิ่นอยาก ที่เฮาสังเกตเบิ่งแล้ว เพิ่นมักแนวนี้นี่นะ หาให้กินตอนมันแข็งแรงล่ะ อย่าไปให้ตอนป่วยเด้อ ตอนป่วยมันบ่อยากหยังเด้ ในอาหาร อยากเซาเนาะ นั่นแหล้ว แล้วก็นำสิ่งที่ดีสูงสุดประเสริฐสุดคือธรรมะ ค่อยๆ น้อม ค่อยๆ นำไป บอกไปเรื่อย บอกไปเรื่อย เข้าใจบ่ล่ะ แนะนำไปเรื่อย หรือเปิดเทป เปิดอิหยังละให้เพิ่นฟัง หรือแนะนำเพิ่นมา พาเพิ่นมา ใช้กุศโลบายหลายอย่างแหละ นั่นแหละบุคคลกตัญญูแบบหนึ่ง นั่นแหละ สำหรับคนที่ตายไปแล้ว พ่อแม่ตายไปแล้ว เฮาทำได้ก็แค่ว่าทำบุญอุทิศหา ใช่บ่ล่ะ ตอนมีชีวิตอยู่นี่ เฮากะ อันใดมันเพิ่นมัก เพิ่นแซ่บ ก็หาให้กิน เสื้อผ้าหรือหยังก็แล้วแต่ เฮ็ดไปเถอะ พ่อแม่ห่าลางคนก็มักเหล้า บ่ต้องหาให้กินอันนี้ เข้าใจบ่ล่ะ คือเขามาถาม ซื้อเหล้าให้พ่อผิดบ่ มันก็ผิดล่ะเนาะ แต่จะมาถามเรื่องผิดแหม มันก็ผิดตั๊ว แต่ของบ่กินเองก็ให้ผู้อื่นกิน โอ้ เฮ็ดจั่งใดซั่น เพิ่นติด เขาเงินให้ก็เจ้าเอาไปซื้อแนวกินเด้อ ก็แล้วไปตั๊วเนาะ แล้วถ้าเพิ่นสิซื้อหยังกินก็ซ่างเพิ่นตั๊ว ก็ว่าซื้อแนวกิน อันนี้ไปซื้อให้ตรงๆ เลย มันก็ผิดแล้วตั๊ว มันก็เป็นสุราเมรยะตั๊วนั้นน่ะ จักว่าล่ะ เจ้าของก็เป็นผู้ส่งเสริมและสนับสนุน แม่นบ่ล่ะ มันก็ผิด เป็นจั่งสิบ่ผิดเด้อติ ผิดเจ้าของพร้อม เจ้าของเป็นผู้ให้ทางให้ท้าย หรือสนับสนุนส่งเสริม นั่นแหละ บ่มีผู้ใดอยากให้เพิ่นเป็นจั่งซั้นดอก แต่ว่าเฮาเฮ็ดได้ก็แค่นั้นแหละ เอาเงินให้ซะ แต่ของบางอย่างก็บ่แม่นว่าพ่อแม่เครียด พ่อแม่มีความโกรธ พ่อแม่สาปแช่งสิบาปตลอด บ่เด้อ เสแสร้งแกล้งมารยาก็มีเด้ พ่อแม่ก็เลย ถ้าไม่เป็นธรรม ถ้าไม่ใช่คุณธรรม ถ้าไม่ใช่สัจธรรม มารดาบิดามีส่วนผิด จักว่าล่ะ ลูกบางคนกตัญญูขนาดเด้ บ่ธรรมดา จั่งซั้นแหละ อย่าลืมว่าถ้ามันจะผิดต้องผิดคุณธรรมต่างหาก บ่แม่นผิดใจ บ่แม่นเอาใจของเป็นใหญ่ เพราะถ้าเฮ็ดผิดใจอิหยังขึ้น อีนี่แหละคุณ ว่า เจ้าของก็ลงนรกคือกันเด้ ตอนสูนใส่ลูกคือกันเด้อ ผู้ใดเป็นพ่อแม่ก็ดี เสแสร้งแกล้งมารยา ใช้เจ้าเล่ห์ อยากได้สิ่งใดสิ่งหนึ่ง ใช้มารยาสาไถ ทำท่าเครียดหันหลังให้ เนาะ สังเกตใจเจ้าของดีๆ ตอนนั้นมีความหยัง มีความบ่พอใจเรื่องใด นั่นแหละ นี่ก็เป็นธรรมเด้อ เป็นความจริงอันหนึ่งที่ทุกคนต้องนำเข้ามาพิจารณาเจ้าของ บ่แม่นว่าสิเอาแต่ใจ บ่แม่นว่าแต่สิสาปแช่งเขาเด้ บางคนลูกเว้าธรรมะ พ่อแม่ฟังสิด่าก็มีเด้ ระวังดีๆ เด้ตัวนี้ ธรรมะเป็นของประเสริฐสูงสุด ธรรมะนั่นเป็นสิ่งที่พระพุทธเจ้าแสดงมาแล้ว หรือเขาเห็นคุณเห็นค่าแล้ว เขาก็อยากให้พ่อให้แม่เขาได้ดี และสำหรับผู้มีพ่อแม่อยู่ ถ้าผู้พ่อแม่ตายไปแล้ว เฮาก็ได้เฮ็ดแค่ว่าทำบุญอุทิศส่วนกุศลให้ ให้ทาน รักษาศีล สวดมนต์ภาวนา ท่องบทสวดต่างๆ แล้วก็อุทิศไปได้ทั้งนั้น ก็มาเฮ็ดได้ส่ำนั้นก็เฮ็ดส่ำนั้นตั๊ว หลายๆ คนที่ว่าทำให้ตอนเป็นดีกว่าตอนตาย ตอนเป็นก็ให้ ตอนตายก็ให้เด้อ บ่แม่นว่าไปด้อยค่าในสิ่งหนึ่ง ว่าตายแล้วให้ไม่ได้ อย่างนั้นไม่ได้ บ่แม่น ว่าซั่นเพิ่นสิบอก พระพุทธเจ้าสิสอนบ่ให้ทำบุญอุทิศแหม แม่นบ่ล่ะ สำหรับที่มีชีวิตอยู่ เฮาก็ให้หาให้ดีๆ นี่แหละ เท่าที่มี เท่าที่นั่นก็ว่าไป ถ้าเราที่ตายไปแล้วก็ทำบุญอุทิศหาตั๊ว ว่าซั่นสิมีมาแต่พระโมคคัลลาภาสารีบุตร แม่เพิ่นยังมีชีวิตทั้งสองอยู่เด้ตอนชาตินี้ เข้าใจบ่ล่ะ ยังมีชีวิตทั้งสอง นางสาลีพราหมณี แม่พระสารีบุตรน่ะ พระอุปติสสะน่ะ ส่วนนางโมคคัลลีนี่ พราหมณีก็แม่พระโมคคัลลาเด้น่ะ จักว่าล่ะ นั่นแหล้ว ตอนที่มีชีวิตอยู่ แม่พระโมคคัลลาป่วย เพิ่นไปดูแลเอง แต่ว่าก็มารยาสาไถเด้ รู้จักบ่ล่ะ แม่พระโมคคัลลานี่ ทำท่าป่วยเด้ จริงๆ บ่ป่วยคักดอก ทำท่าอย่างมีคนมาอกเอาใจ เพราะลาวมีลูกผู้เดียว หันหลังให้แซะจั่งซั้นจั่งซี้ ลูกก็ไปเว้าปลอบประโลมแหน่ ก็หันมายิ้มหัวป้อนข้าว อ้าปากขึ้น เหลียวเห็นไฟในช่องหัวใจ ก็จั่งซั้นแหล้ว นั่นแต่มารยาสาไถ เห็นบ่ บ่ได้ป่วย แต่ว่ากูอยากให้คนมาเอาใจกู ตอนมีชีวิตอยู่รังแกเบียดเบียนผู้อื่นเด้ แม่พระโมคคัลลาก็ดี มักเอาเปรียบ มักดูถูกคนเด้ นั่นกรรมของเพิ่นเองล่ะ อันนั้น เห็นบ่ล่ะ มักดูถูกคน มักเอาเปรียบเด้อ แล้วยังมามารยาใส่ลูกอีก ลูกตอนนั้นก็เป็นลูกแต่ร่างกายหนึ่งเด้อ บาดบ่แม่นลูกทางใจเจ้าอีกแล้วเด้อ เพิ่นขาดออกจากความอาลัยอาวรณ์ เพิ่นขาดออกจากอารมณ์ความรู้สึกในความเป็นตัวเป็นตนบ่แฮงแล้วเด้ แต่ว่าเพิ่นแสดงความกตัญญูเพื่อให้เป็นแบบอย่างแนวทาง เป็นนิติให้กับกุลบุตรสุทธิดาเกิดใหญ่มาเมื่อภายหลังเด้ แต่พระพุทธเจ้าเฮาเพิ่นก็ยังแสดงแม่นบ่ซั่น พุทธเจ้าเป็นลูกกำพร้าเด้ กำพร้าแม่ เกิดได้ 7 มื้อ มื้อที่ 8 แม่ก็ตาย นั่น เพิ่นยังนำสิ่งที่ประเสริฐสูงสุดไปให้แม่เพิ่น คืออภิธรรมเจ็ดคัมภีร์ 44,000 พระธรรมขันธ์ หลายกว่าหมู่แม่นบ่ ส่วนอันพระวินัยเด้ก็ 24,000 แม่นบ่ ส่วนธรรมบทเด้ก็ 24,000 มาบวกกันแล้วก็เป็น 84,000 แน่ แต่อภิธรรมเป็นของสูงสุดแล้ว เทศน์ในเมืองสวรรค์ บ่ได้มาเทศน์อยู่เมืองมนุษย์ เพราะอภิธรรมเป็นพุทธวิสัยอย่างเดียว บ่มีผู้ใดแตกฉานได้ มันแม่นเรื่องธรรมดาเด้เรื่องนี้ ยังดีตั๊วหมู่พระอรหันต์ผู้ขนาดว่าปฏิสัมภิทาญาณทั้งหลาย เพิ่นเอามาเป็นหัวข้อหัวข้ออธิบายอย่างละเล็กละน้อย นั่นน่ะ คุณของมารดาบิดาน่ะ ถ้ายุคใดสมัยใดพระพุทธศาสนายังไม่เกิดขึ้น หรือมันเกิดขึ้นก็ช่าง บุญอันเกิดจากมารดาบิดานี่มีหาประมาณไม่ได้ แต่จั่งว่าพวกเฮาก็สำนึกสำเนียกบุญคุณของเพิ่น เฮาอาศัยกรรมร่วมกันจั่งมาเกิดนำกัน แต่ว่าเฮาอาศัยครรภ์นั่นเด้มาเกิด บางคนเกิดเขาถิ่มหนีเลยก็ต้องอาศัยครรภ์นั่นคือเก่าเด้ บางคนพ่อแม่บ่ได้เลี้ยง รังเกียจไปเลย ไม่ถูกต้อง เพราะกรรมที่ตัวเองเคยกระทำมา เฮาอาจจะเบิ่งปลายในปัจจุบันชาตินี้ น่าสมเพชเวทนา และก็น่ารังเกียจมารดาบิดา แต่ดูต้นเหตุสาเหตุแห่งความเกิดขึ้น เจ้าไปฆ่าคนอื่นก็มี เจ้าไปพลัดพรากสัตว์ ต่างๆ ก็มี เข้าใจบ่ล่ะ มันหลายเข้าหลายเข้า เจ้าเฮ็ดโดยอารมณ์ เข้าใจบ่ล่ะ มันก็เกิดเป็นกรรมมาเด้ เลยเป็นคนกำพร้าเหมือนกัน แต่บ่เกี่ยวกับพระพุทธเจ้า พระพุทธเจ้านี่ หมายถึงว่าท้องนี้อยู่ได้เฉพาะมหาบุรุษพุทธานุภาพเพียงผู้เดียว เป็นมหาบุรุษพุทธานุภาพเพียงผู้เดียว ผู้อื่นสิมาอยู่ร่วมอุทรเดียวกันไม่ได้ บุญบารมีบ่ถึง แม่เพิ่นก่อนสิท้อง แม่เพิ่นนี่ แม่ใหญ่สิริมหามายา โสภาพรรณวดี เพิ่นไปถือศีล 10 ซะก่อนเด้ แล้วก็มาปรารถนาความมีบุตร เอาเมียเพิ่นหลายๆ คนเด้ พ่อใหญ่สุทโธทนะนั่น บางคนก็ไปขอนำผี ขอนำต้นไม้ ขอนำพิธี ทำพิธีต่างๆ เอาไข่มาเอาล่อใส่ท้องก็มี ขนาดนั้นเด้ แต่ว่าเพิ่นบ่ เพิ่นไปตั้งศีล 10 แล้วก็ใน 1 เดือนหรือ 3 เดือนนี่ 3 เดือน 3 เดือน ให้ขอให้ลูกผู้ใดมีบุญอันสมควรแก่ครรภ์แก่ท้องผู้ข้า ขอผู้นั้นจงเสด็จมาเถิด นี่เพิ่นก็ว่าจั่งซั้น แล้วเพิ่นจั่งท้อง นั่นแหละ จึงบอกว่าคนละอย่างกันอยู่ ถ้าเว้าเรื่องเพิ่นพลัดพราก ก็พลัดพรากอยู่ดอก ถ้าเว้าเรื่องความหลัง ก็เฮ็ดไปทุกอย่างล่ะ เพื่อสินำคนเข้าสู่สัมมาทิฏฐิ นั่นเป็นพุทธวิสัย โพธิวิสัย พวกเฮาบ่เข้าใจดอก ตัดไป จั่งว่า คนที่พ่อแม่ยังมีอยู่ก็พยายามที่สิหากุศโลบายให้เพิ่นฟังธรรม เพิ่นฟังธรรม การได้ยินได้ฟังนี่เด้ เฮ็ดให้เกิดดวงตาเห็นธรรมเนาะ เพราะว่าเฮาบ่ฮู้ความจริงของเจ้าของเอง ตัวเองเกิดมาแท้ๆ ยังไม่รู้ความจริงของตัวเอง ว่าตัวเองเกิดมาเพราะความไม่รู้ว่าตัวเองเห็นแก่ตัว เป็นจั่งซี้บ่แม่นเด้อ การสร้างกรรมต่างๆ เรามีกรรมเป็นเผ่าพันธุ์ คือการกระทำกรรมร่วมกัน สมรู้ร่วมคิดร่วมกัน มันจึงเป็นผลสำเร็จแล้ว ในจิตเจตนาอันเป็นสมรู้ร่วมคิดกับมารดาบิดา จึงมาเกิดร่วมกัน เพราะกรรมเด้ เพราะการกระทำร่วมกัน จิตเจตนาร่วมกัน นั่นแหละ จั่งซั้นแหละ นั่นแหละ เรื่องจั่งซี้มันเป็นเรื่องที่ละเอียดละออดีอยู่ นั่นแหละ เรามีกรรมเป็นทายาท หมายถึงสิ่งที่ตัวเองทำไว้นั่นแหละ จักบ่ เป็นผู้รับผลของกรรมนั้นๆ สืบไป ไม่ว่าดีหรือชั่ว ทั้งสองอย่าง จั่งซั้นแหละ แต่ว่าคนที่พ่อแม่ตายไปแล้ว ก็พยายามในการทำบุญอุทิศหา แต่ว่าในการทำทาน ทำบุญหยังต่างๆ ก็แล้วแต่ อย่าขอนะ มันบ่ไป เหมือนกับเราเอาของน้อยไปแลกของมาก ทำสิ่งหนึ่งเพื่อแลกสิ่งหนึ่ง มันไม่ได้ ใจไม่เจตนาน่ะ มันบ่บริสุทธิ์ในการกระทำ มันเอาหลายอย่างโพดเนาะ แล้วฟังตลอด ผู้ฟังอยู่ตลอดสิพอเข้าใจอยู่ดอก ผู้ฟังอยู่ตลอด ตลอด ผู้กระซากฟังอาจจะบ่เข้าใจ แต่ว่าก็นั่นคืออุปนิสัยของไผของมันที่สะสมมา เฮ็ดให้กันบ่ได้ ว่ามันมีอยู่มื้อเดียวเท่านั้นแหละ ที่ว่ามารดาบิดาแม้นตกนรกมหาอเวจีก็ซ่าง สัญชีวนรกก็ซ่าง โลลุวะนรกก็ซ่าง ตาปะก็ซ่าง อุสุทะก็ซ่าง เวตรณีก็ซ่าง มันหนักเพียงใดก็ซ่าง ในเปรตทั้ง 12 ชนิดก็ซ่าง แม้นสัตว์เดรัจฉาน นี่ คือเพิ่นเอาผู้ตกทุกข์ได้ยาก เข้าใจบ่นี่ ในวัน 15 ค่ำเดือน 7 นี่ เป็นวันที่พุทธเจ้าจุติจากสันดุสิต เทพสันดุสิต ลงมาสู่คันธโพธร ครรภ์ท้องแม่เพิ่น หนึ่งเรียกว่าพุทธาธิษฐาน พุทธาธิษฐานเด้ อำนาจพุทธาธิษฐานที่เพิ่นเฮ็ดไว้ให้พวกเฮา เฮ็ดให้กุลบุตรทั้งหลาย ผู้ระลึกถึงบุญคุณของมารดาบิดา ได้ทำบุญอุทิศหา แม่เป็นๆ ได้อยู่บ่ บ่ได้ เข้าใจบ่ เฮ็ดเอา เฮ็ดเอาตอนนี้ แม่เป็นๆ อยู่เดี๋ยวนี้ เขาก็เฮ็ดให้พ่อแม่ของเขาในเจ็ดชาติที่แล้ว เข้าใจบ่นี่ เฮ็ดไว้แต่เดี๋ยวนี้โลด เฮาบ่ไปถ่าเอาบุญนำไผเด้ ถือบอกว่าแม่เป็นๆ พ่อเป็นๆ ก็เลยเนาะ บ่ต้องมากุศลาอิหยังให้เฮา บ่ต้องมาทำบุญอิหยังให้ มันพอ จักว่าล่ะ คือมันบ่เอา มันบ่เอาไปเกิดไสอีก มันบ่เอาไปเป็นต่อทุนอยู่ทางใด บ่ได้เอาบุญไปเป็นทุนไปในภายภาคหน้า แล้วบ่เอา มันพอ จักว่าล่ะ ซั่นแล้ว สิเฮ็ดก็เฮ็ด พาเฮ็ดไปซื่อๆ เด้ นะ ต้องบอกว่ากุลบุตรสุทธิดาทางใดก็ซ่าง ต้องการยกฐานะตนเองขึ้นมา จากบัดนี้ จงตอบแทนคุณมารดาและบิดาของตนเองเถิด แม้นผู้ที่เพิ่นมีชีวิตอยู่แล้ว ก็หาในสิ่งที่เป็นประโยชน์นะ บ่เป็นโทษ เป็นโทษคือหยัง คือเหล้า คือยา ใช่บ่ล่ะ ที่เป็นประโยชน์คือหยัง อาหาร ยารักษาโรค เครื่องห่ม ที่อยู่อาศัย ดูแลกันไปกันมา ให้เครื่องอำนวยความสะดวก นี่คือเพิ่นยังมีชีวิตอยู่ นั่นแหละ ก็แทนคุณตัวนั้น สำหรับผู้ที่ล่วงลับไปแล้ว หมายถึงเพิ่นตายแล้ว ก็ทำบุญอุทิศหาอยู่เรื่อยๆ อยู่เนืองๆ เอานั่นแหละ แต่ว่ามื้อนี้มันเป็นมื้อพิเศษ 15 ค่ำเดือน 7 นั่นนะ มารดาบิดาแม้ตกนรกเพียงใดก็ช่าง ผู้ใดต้องการสืบค้นก็หาอ่านเบิ่งในอุลัมพนสูตร เพิ่นเทศน์อยู่สามครั้ง บางทีก็บ่ได้ใส่ชื่อคำว่าอุลัมพนสูตร จักสูตรใดล่ะ จื่อบ่ได้ แต่ว่าอ่านไปนี่ก็เกี่ยวกัน นี่ก็เกี่ยวกัน นี่ก็เกี่ยวกันมาเรื่อยเด้ เทียบกับพระสารีบุตรกับอิหยังดอก จักสูตรหยังล่ะ ลืมแล้ว ลืมแล้ว นั่นแหละ แต่ว่ามันจื่อได้แต่ว่าอุลัมพนสูตร มีในหั่นแหละ ทุกคนไปศึกษาเอาเอง ถ้าบ่มั่นใจ แม้นว่าจะทำบุญแบบใดก็ช่าง ให้เห็นความเห็นแก่ตัวของเจ้าของเด้อ เฮาสิทำแบบใดก็ตามบัดนี้ ให้เห็นความยึดมั่นถือมั่น ให้เห็นอารมณ์ของตัวของเอง ให้เห็นความเห็นแก่ตัว ให้เห็นว่าอันนั้น ทานแล้วยังเป็นเจ้าของทาน ทานแล้วยังหวังผลในทาน ยังไปมีจิตผูกพันในผลแห่งทานว่าเราจะได้ดังนั้นดังนั้นหรือไม่ นี่หลวงพ่อจั่งบ่ค่อยเว้าเรื่องอานิสงส์ของทาน อานิสงส์ของบวช อานิสงส์ของหยังก็แล้วแต่ บ่ค่อยเว้า นานๆ จั่งเว้าทีหนึ่ง อานิสงส์ของการสร้างวิหาร อานิสงส์ของการสร้างธรณีแผ่นดินสงฆ์จั่งซี้ ผู้อื่นเพิ่นเว้าอยู่แล้ว แต่ว่าเฮานี่เอาหม่องเดียวเลย แต่ของเฮ็ดไว้แท้ๆ แม่นไผสิไปรับแทนเดี๋ยวนี้ แม่นบ่ล่ะ คือหน้าที่ผู้อื่นเพิ่นก็เว้าอยู่แล้ว สร้างแท่นพระพุทธรูป หรือประดับตกแต่งพุทธรูป หรือซ่อมพุทธรูป หรือยกฐานะอิหยังต่างๆ เกิดขึ้น ถมดิน ถมที่ สร้างดิน สร้างวิหารจั่งซี้ มันก็เป็นของเฮาอยู่แล้วแหม อานิสงส์หาประมาณบ่ได้อยู่แล้วเด้ แนวหมู่นี้ จั่งซั้นแล้ว แล้วบ่เว้าปานใด คนมันสิไปถือเอานั่น จั่งซั้นแหละ เลยเว้าก็เว้า ทั้งเบิดนี่เบิ่งความเห็นแก่ตัวเจ้าของ เบิ่งอารมณ์ที่เข้าไปยึดมั่นถือมั่นเด้ อันนั้นก็ของกู อันนี้ก็ของกู หรือเวลาเฮาให้ทานนั่นน่ะ ก็จะไปแนมมือแนมตีนเพิ่นหลาย ใส่กูบ่น้อนะ จักว่าล่ะ นั่นแหละ มันยังเป็นเจ้าของอยู่ ก็ให้มันขาดไปเลย บ่หวังผลในทาน บ่มีจิตผูกพันในผลแห่งทาน บ่มุ่งการสั่งสมในความอยากได้ อยากดี อยากมี อยากเป็น บ่เอาจักอย่าง สละแล้วสละเลย แล้วแต่เพิ่น จักว่าล่ะ สิบ่เฮ็ดมีประโยชน์ บ่มีจักอย่างดอก บาทหนึ่งสลึงหนึ่ง เฮาลองคิดอยู่ว่าซั่น มันพอแฮงอยู่เด้ ว่าสิไปซอยเหลือคนจน หรือน้ำท่วม หรือซอยโรงเรียน หรือคนป่วย หรือคนบ่มีเงินการศึกษาหมู่นี้ เฮาก็ซอยเด้ ซั่นแหล้ว ยังว่าสาธารณกุศล ประโยชน์มันละ อันใดที่มันเป็นประโยชน์โดยสาธารณะหมู่นี้ก็ทุ่มเต็มที่ อันนี้ สร้างถนนหนทางหมู่นี้ล่ะ สร้างวัดสร้างวา สร้างกุฏิวิหารต่างๆ ขุดน้ำ ปลูกต้นไม้ นั่นแหละ บุญอันหาประมาณบ่ได้อันหนึ่งคือปลูกต้นไม้เด้อ บ่ธรรมดาเด้ อย่างเฮาเคยฟังนิทานตะกี้ล่ะเนาะ ขุดน้ำบ่อก่อศาลา แม่นบ่ แต่ว่าเฮาก็ได้ยินส่ำนั้น บ่มีผู้ใดอธิบายปานนี้ คือนายมัคคะกับหมู่พวกบริวารทั้งหลายนั่นน่ะ กับพุทธเจ้าเฮานี่แหละ นายมัคคะก็เลย หมู่พวกบริวาร 32 คน พากันขุดสระน้ำ ปลูกบัวข้างๆ ปลูกผัก ปลูกผลหมากรากไม้ ปลูกต้นไม้ สร้างถนนหนทาง แล้วก่อศาลาไว้นำริมทางไว้ แล้วก็แจกโรงทาน แล้วก็เวลาเพิ่นให้ทานนี่ เพิ่นสิให้ความเคารพเด้ จึงมีชื่อว่าท้าวสักกะเทวราช สักกะแปลว่าหยังซั่น สักกะแปลว่าผู้มีความเคารพนอบน้อม ผู้มีความอ่อนน้อม สักกะนั่นน่ะ สักการะนั่นแหละ สักการะบูชานั่นแหละ ชื่อเพิ่นมีหลายชื่อ แต่ว่าโดยตำแหน่งว่าพระอินทร์ เฮาเข้าใจว่าเป็นภูเขียวๆ บ่แม่น บ่เขียว ภูธรรมดานี่แหละ แต่เพิ่นงามอยู่ บ่ท่อเฮาดอก เนาะ เดี๋ยวก็เล่นงานพระอินทร์องค์ปัจจุบันนี่แหละ อีกละจักหน่อยหนึ่ง นั่นแหละ เพราะว่าเขาเจ้าเป็นหยังคือได้นามว่าท้าวสักกะเทวราช เพิ่นให้ความเคารพ เวลาให้ทาน ให้ทานแม้กระทั่งขอทาน น้องหญิงเธอจงรับทานจากข้าพเจ้าด้วยเถิด ให้ทานไปแล้วสาธุ บ่ได้เย่อหยิ่งว่าเจ้าของเป็นเจ้าของเด้ แม่นเข้าใจบ่ล่ะ ให้ด้วยความเคารพ สิว่าหยังกับให้กับสมณะชีพราหมณ์ทั้งหลาย หังคุกเข่าให้ แต่ขนาดนั้นเด้ และให้ทานกับยาจกบริโภคขอทานตลอดทั้งสมณะชีพราหมณ์ ตะกี้แม่นบ่มีก็ซ่างเพิ่นให้กับหมู่ฤๅษีชีไพรนั่นแหละ นั่นแหละ สมณะชีพราหมณ์ก็ดี ก็เป็นนักบวช ก็เป็นนักบวช นักบวชอย่างน้อยๆ ก็ต้องมีฌานแล้ววะ สงบกิเลสได้แม้ชั่วขณะก็ยังดีเด้ อยากว่าล่ะ นั่นแหละ มันบอกว่า อยากให้แต่ละคนเน้น อยากยกฐานะจิตใจของเจ้าของขึ้นมานำ แล้วก็แม้กระทั่งฐานะแห่งความเป็นอยู่ก็ซ่าง จงบำรุงเลี้ยงมารดาและบิดา แม้นมีชีวิตอยู่ แต่มารดาบิดาแม้ล่วงลับไปแล้ว ให้ทำบุญอุทิศหาเอา นะ ให้ทำบุญอุทิศหาเด้อ จั่งซั้น พ่อแม่นี่วาย ลูกเฒ่าปานใดก็ซ่าง รวยปานใดก็ซ่าง ห่วงลูกอยู่คือเก่าเด้ เนาะ ย้านแต่เขาบ่มีอยู่บ่มีกินเด้ อีหลีเด้ เป็นจั่งซี้บ่แม่น จั่งซั้นแล้ว ลูกรวยๆ เขาบ่ต้องการเงินปานใดดอก ขอให้เห็นหน้า ขอให้มาเยี่ยม ขอให้มาหาเถอะ เนาะ จั่งซั้นแล้ว มันคือเกี่ยวเนื่องกันกับอัน เขาอุทิศบุญให้พระพุทธเจ้า ก็บ่ได้ว่า นั่นก็เป็นความกตัญญูว่าพระพุทธเจ้าจะได้รับไหม ว่าซั่น บ่ เพิ่นบ่เอาดอก แต่ว่าเพิ่นดีใจอยู่ เพิ่นปลื้มปีตินำอยู่ว่า ลูกเฮานี่เป็นคนดีเนาะ แค่ระลึกนึกถึงเพิ่น เพิ่นก็พอใจแล้วล่ะ เพิ่นบ่เอาดอก เด้อ สำหรับผู้ว่าอุทิศบุญให้พุทธเจ้าหั่นนะ แค่เฮาเฮ็ดนำเพิ่นสอน เพิ่นก็ปลื้มใจแล้ว พอใจแล้ว เพิ่นก็พอแล้ว ถ้าอยากรู้ก็ไปถามเพิ่นเบิ่ง คนที่ไปเห็นเพิ่นได้ก็ต้องเป็นประเภทเดียวกัน อยากว่าล่ะ นอกเรื่อง นอกเรื่อง แต่ว่าก็ในเรื่อง คือจั่งเฮาบ่มีแนวสักการะบูชา เฮาก็เลยต้องเอาดอกไม้มั่ง ธูปเทียนมั่งเนาะ อันใดที่เฮามี บ่มีแนวสื่อสาร มันเป็นเครื่องสื่อสาร คือดอกไม้จั่งซี้ หรือแม้กระทั่งการบูชาด้วยขัน ด้วยข้าว ข้าวใส่ขันหมากกะย่องจั่งซี้ ก็แทนดอกไม้ซะ อย่าว่าให้กันเถาะ ว่าพระพุทธเจ้าบ่กินอยู่เลย ก็บ่กินอีหลีนั่นแหละ ธูปก็บ่กินตั๊ว เทียนก็บ่กิน ดอกไม้ก็บ่กิน คือบ่ตำหนิดอกไม้ซั่นเนาะ แม่นบ่ล่ะ แต่ว่าเอาน้ำขึ้นหิ้งพระ ก็ตำหนิว่าเพิ่นบ่ฉันดอก ไร้สาระ บ่ได้ไร้สาระเด้อ มันเป็นสื่อทางจิต อันนี้เป็นเครื่องสื่อผ่าน เฮาบ่ คือความเคยชินของคน เวลาคนดีนี่อยากมีของฝากเนาะ บ่คือคนเลวอยากมาเอาของเขา จั่งซั้นเด้ คนดีอยากมีของฝากเด้ ก็เลยมันบ่มีหยังมาให้ ก็ดอกไม้นั่นแหละเป็นตัวแทน เป็นของฝาก ได้ก็พอได้ปฏิสัมพันธ์คุยกันนั่นๆ นี่ๆ ตั๊ว จั่งซั้นแล้ว มันบ่ผิดหยังดอก เอาที่ใจผิด เป็นสื่อทางใจไป ก็ซั้นผู้ใดบูชาดอกไม้ เพิ่นก็ยังบอกอยู่ บูชาดอกไม้ ธูปเทียนและของหอม ลูบไล้ไปตามสถานลานพระเจดีย์ ก็ยังเป็นบุญเป็นอานิสงส์แหม เขาเอาตัวพี้เด้ เอาตัวดีใจปลื้มใจสิได้เฮ็ดพี้เด้ ดอกไม้ก็เป็นสื่อ ก็ยังว่าอยู่ ข้าวก็เหมือนกัน สิขึ้น เขาเจ้าบูชาข้าวพระพุทธเด้อ นั่นนี่เด้อ เฮาก็บ่ว่าเด้ จั่งซั้นแหล้ว บัดเขากินเหล้าเมายานำบ้าน คือบ่ไปว่าเขาแหน่ เนาะ จั่งซั้นแหล้ว บัดเขาปลุกเสกเลขยันต์ คือบ่ไปว่าเขาแหน่ มันบ่แม่นหนทางพ้นทุกข์ คือบ่ไปว่าเขา อันนี้มันก็เป็นแนวทางน้อมเข้าไปซะก่อน แม้กระทั่งการร้องการรำบูชานี่ก็ ถือว่าเป็นการบูชา เขามีของดีส่ำนั้น อยากว่าล่ะ มีอยู่บ่คนมารำบูชา มี มันจั่งสิบ่มี มันเป็นสิ่งที่ดีที่สุดเขาแล้ว อันนั้นล่ะเป็นเครื่องสื่อสาร แม่นบ่ล่ะ จั่งซั้นตั๊ว เป็นจั่งสิบ่มี เฮาก็ฟังไปหั่นแหล้ว ซอยไปนำแหล้ว หั่นเด้อก็เลย ซอยบ่ได้ มันคือหลวงตา แต่เป็นหลวงตาลาวซอยโลดแหล้ว เขาสิตายไปบ่ายของผัวแล้ววันหัวเด็กน้อยเนาะ มานี่ล่ะ แม่ห่มผ้าให้ หลายกว่านั้น นั่นแหละ ว่าผู้ใด บุคคลที่หาได้ยากอีกประเภทหนึ่ง เป็นประเภทที่ห้า คือบุคคลที่มีความกตัญญูเด้อ นั่นแหละ ในวัน 15 ค่ำเดือน 7 ถ้าผู้ใดที่มารดาและบิดาล่วงลับไปแล้ว จะได้ทั้งเจ็ดชั่วโคตร เกิดมา เพิ่นสิไล่เอาเฉพาะหม่องทุกข์ได้ยากเด้อ คุ้มค่าเด้ ดีกว่าเฮาไปทำบุญแจกข้าว กินเหล้าเมายา จ้างหนัง จ้างหมอลำ จ้างรถแห่ รถบัมป์ โอ้ย สารพัด แม่นบ่ล่ะ อันนี้ถ้าเป็นอาหาร เฮาบ่ได้ไปจัดการเด้ล่ะ เกี่ยวกับการฆ่าสัตว์ ซื้อเอานำตลาดร้านค้าโลดแหม แม่นบ่ล่ะ จั่งซั้นแหละ อาหารก็บริสุทธิ์ เอา เนี่ย แล้วก็เฮาถวายในหมู่คณะสงฆ์หมู่ใหญ่อีก อันนั้นตั๊ว นั่นแหละอุทิศไป เจาะจงลงไปหา ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมาทั้งหมดนี้ จงถึงแด่มารดาบิดาของข้าพเจ้าเถิด ส่ำนี้ จักว่าล่ะ แต่ว่ายามมื้อแลงเฮาจั่งสิเจ้า ยามมื้อแลง คือตอนที่เฮาสวดมนต์ หมู่พระเพิ่นสิว่า พาว่าดอก อุทิศ ผลทานบุญกุศลกรรมดีที่ท่านทั้งหลายเหล่าใดได้กระทำมาแล้วตั้งแต่อดีตตอนต้นจนถึงปัจจุบันในขณะนี้นะ ที่ทำมาแล้วตั้งแต่อดีตตอนต้นจนถึงปัจจุบัน ณ สถานที่แห่งนี้ จงถึงแด่มารดาบิดาของท่าน ญาติของท่าน เจ้ากรรมนายเวรของท่าน ตลอดทั้งสรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณทุกหมู่เหล่าบรรดา มีขอท่านทั้งหลายเหล่านั้นจงได้รับบุญโดยจงมีความสุขเถิด นี่ อันนั้น เพิ่นสิอุทิศเพื่อสรรพสัตว์อีกล็อกหนึ่งดอก ตอนเช้าที่เฮาเฮ็ดพิธีนี่ ที่เฮาถวายของตอนเช้า หรือพวกเจ้าตั้งใจไว้แต่ตอนพุ้น มันก็ไปแล้ว เข้าใจบ่ล่ะ บัดนี้มา คนที่ลัดใส่บาตรตามตลาดตะลี่นี่ก็ตาม หรือหน้าวัดนี่ก็ซ่าง อุทิศตอนนั้นมันก็ไปของมันเองอีกต่างหากแล้ว บัดนี้อาศัยกำลังฌานของหมู่สงฆ์เด้อ บัดนี้จักบัดนี้ พระโมคคัลลาผู้เดียวยังเฮ็ดบ่ได้ เห็นบ่ ขนาดมีฤทธิ์เลิศฤทธิ์ถึงขนาดนั้น ดับไฟนรก พยายามเอาแม่นี่ให้มันพ้นออกจากปากหลุมนรก มันยังไปบ่ได้ หลายครั้งหลายคราจนพระพุทธเจ้าบอก โมคคัลลากลับมาก่อน อย่าเฮ็ดจั่งซั้น นั่นแหละ จนพระพุทธเจ้ามาอธิบายให้ฟัง เฉพาะกำลังแห่งเธอนี่ไม่อาจสามารถกระทำได้ เธอต้องอาศัยหมู่สงฆ์ที่มาในทิศทั้ง 10 ดูก่อนโมคคัลลา เธอจึงไปเรียกว่าจัดเตรียมอาหารทั้งหวานคาวตลอดทั้งหาได้ นั่นแหละ บ่ซื่อว่ามีหยังก็แล้วแต่เถอะ เธอจงตั้งใจอุทิศในหมู่สงฆ์ที่มาในทิศทั้ง 10 ตะกี้เพิ่นก็พระหลายเนาะ มีแต่พระอรหันต์หลายๆ ตะกี้ นั่นแหละ มันก็บอกตามตำรานี่ มีพระพุทธเจ้าเป็นประธาน เพิ่นก็ถวาย เพิ่นก็ให้อุปัฏฐากของเพิ่นไปสร้างกุฏิให้ พระโมคคัลลาก็สี่หลัง พระสารีบุตรก็สี่หลัง นี่ อุปัฏฐากก็ใหญ่กระดอกเนาะ พระเจ้าพิมพิสารนั่นนี่ จั่งซั้นแล้ว นางวิสาขาจั่งซี้แหม นางเขมา เศรษฐีนวโกฏิ เศรษฐีทั้งเก้าแหม อุปัฏฐากเพิ่นแหม สิเอาหยังก็ได้เบิดตั๊วเนาะ อุปัฏฐากเฮาจักส่ำใดแล้ว มันก็ถากเฮานี่แหล้ว เนาะ ถากน้ำแข้งน้ำขาเฮานี่ เหลือแต่กระดูก ถากเฮานี่แหละ ถากกินเลือด จั่งซั้นตั๊ว อุปัฏฐากเฮา ว่าได้ผิดใจก็ด่ากูนี่ละ มันคนละถากกับเพิ่นเนาะ จั่งซั้นแหละ นั่นแหละ ในมื้อนั้น เพิ่นก็อุทิศ เพิ่นก็ถวายต่อหมู่สงฆ์ทั้งเบิดแล้ว เพิ่นก็นิมนต์พระ ข้าพเจ้าขอถวายกุฏินี่สี่หลัง เนี่ย ขอสงฆ์จงรับเถิด สงฆ์ก็สาธุ ธรรมดา บ่ย่างไปรับดอก จักบ่ล่ะ บ่ได้ย่างไปรับดอก ซุมื้อนี้บ่คักใจ ต้องเอาฝ้ายผูกมายาวๆ มันเลยกลายเป็นผูกใส่หัว ผูกใส่หยังบ่ลุ่มตุ้มยามไปได้บาดนี้ เลยกลายเป็นพิธี ของขลังของเขิงอีกไป สะเดาะเคราะห์ต่ออายุไป ต่อไปไสเดี๋ยวนี้ ต่อไปตายนี่แหมเนาะ คือเพิ่นเขาเจ้าอวยพรให้เฮา อาจารย์อยู่เป็นนั่น ร่มโพธิ์ร่มไทรลูกหลานเด้อ อีก 120 ปี แม่มึงหลายคักแท้บาดนี้วะ กูอยากตายมื้อแลงนี่นะโลดเด้ แต่เดี๋ยวนี้หังดีเนี่ย เว้าอยู่คือเก่าอยู่ บ่จะได้อยากอยู่ อยากว่า คร้านกินข้าว มันซั่นแหล้ว บ่เบื่อหน่าย บ่หาอยู่หากินไปซ้ำตายนี่ เนี่ย เฮาบ่ได้หาร่ำหารวย หาชื่อหาเสียง เนาะ พวกนั้นมันของเกิน จักว่าล่ะ หายศถาบรรดาศักดิ์ อำนาจและตำแหน่ง หาร่ำหารวยหยัง มันกินข้าวไปซ้ำตายนี่เด้ อันนี้ มันซั่นแหล้ว และอาศัยหมู่สงฆ์พวกเฮา จึงมีการพาเฮ็ดจั่งซี้แหละ พาเฮ็ดแบบนี้ มันก็หายไปนานแล้ว หลังจากศาสนาสืบยาวนานมาได้เท่าใดปี 700-800 ปี พ.ศ. 700-800 นี่ล่ะมั้ง หาย เพราะว่าการปกครอง การอิหยังเกี่ยวกับการเมือง เข้ามายุ่งเกี่ยวกับศาสนา มันจะพังพินาศแล้วดอก เนาะ มันจะเป็นอีหลีเด้ นั่นแหละ มันเลยหายไป แต่ว่าคนจีนแต่กี้เขาก็สืบมาอยู่เด้ เขาเอิ้นวันหยัง ไหว้บรรพบุรุษหยังเขา เขาก็ถือเอามื้อนี้คือกันเด้ แต่มันหลายวันโพด มันเลยสับสน คนจีนก็จะถือมาอยู่ หามื้อนี้แหละ 15 ค่ำเดือน 7 นี่แหละ นั่นแหละ เฮาก็ไปศึกษาเพิ่มเติมเอาเองตั๊ว ถ้าสิบอกว่าสูตรใดสูตรใด มันก็จื่อบ่ได้ จื่อได้แต่ว่าอุลลัมพนสูตร อันสอนพระสารีบุตร เว้ากับพระโมคคัลลาสองครั้ง พระสารีบุตรครั้งหนึ่งอยู่ แต่ว่าเฮาอ่านจากหนังสืออันนั้น หนังสือไอ้ของ ส.ธรรมภักดีนี่แหละ เขาเจ้าเฮ็ดขึ้นมาใหม่ ตัดออกเบิดเอาโลด จักสิไปตัดออกเฮ็ดหยัง ตัดออกบางอย่างคันเพิ่มเข้าเอาเองอยู่ มันอยู่ของมันดีแล้ว แต่แสดงความเห็นใส่ต่างหาก คนผู้นั้นสัมผัสเองเป็นเองดอก เนาะ บ่หาแต่ไปตัดของเขาเจ้าออกหรอก เฮาก็ฮู้จักอยู่ดอกว่าอันนี้เพิ่มเข้า อันนี้ตัดออก มันก็ฮู้อยู่ แล้วมันก็บ่แม่นแค่ว่ามาในเฉพาะพระไตรปิฎก มาในที่ต่างๆ บันทึกต่างหากก็มีเด้ คือประวัติบ้านนั้นบ้านนี้เนี่ย มันก็บ่ได้ทั่วไปแม่นบ่ซั่น สืบค้นจากเอกสารหลักฐาน หรือสืบค้นจากศาลา หมายถึงศิลาหลัก กระเบื้องจานหรือหินสลักอิหยังซี้นะ สืบค้นจากจั่งซั้นนะ คือจั่งอันนี้แหล้ว มหาธารณปริตรจั่งซี้ มันมีทั่วไปบ่ล่ะ ก็บ่มี สาราการวิชาสูตรจั่งซี้ มีทั่วไปอยู่บ่ล่ะ ก็บ่ได้มี ของบางอย่างมันก็มีขึ้นมาในเฮาฮู้เอาขึ้นมานั่นแหละ จั่งซั้นแหละ เชื่อบ่เชื่อก็ซ่างเด้อันนั้น เนาะ จั่งซั้นแหละเว้ย ก็บ่แม่นว่ามันสิเอาพระไตรปิฎกมายืนยันอย่างเดียว แต่ว่าก็บ่ได้ถิ่มพระไตรปิฎกดอก เพราะว่าเฮาก็เกิดมาจากนี่แหละ พระไตรปิฎก จั่งซั้น สาราการวิชาสูตรจั่งซี้ เอา หาเบิ่งแม่ ทุ ทุลลา อุทุลลา มทุลลา ตันทุลลา ปุพพะ ลาการา ลานา จารานา โสการัง การิสสติ จั่งซี้เนาะ อัคคีนะ โสการัง การิสสติ นี่ก็ป้องกันไฟ อุทเกนะ โสการัง การิสสติ ป้องกันน้ำ เข้าใจบ่ล่ะ จักบ่บุ พวกนี้ เดี๋ยวสิสอนบาลีอีกล่ะ หังบ่ได้เรียนอยู่ เพิ่นเลย อยู่ในมหาธารณปริตรจั่งซี้ มันมีคำสอนแทรกอยู่ในหั่นเด้ บ่แม่นแต่ว่าสิเอาแต่ทิฏฐิรา ทันทิรา มันติรา โลคิรา ขะระรา ทุพพิรา เอเตนะ สัจจวัจเจนะ โสตถิเม โหตุ สัพพทา บ่แม่นสิไปเอาแต่อานิสงส์อย่างเดียวเด้ จักบ่ล่ะ ทิฏฐิราแปลว่าหยังหนาว แต่ช่วยแปลว่าหยัง จั่งซี้แล้ว ถ้าถามคนมีความรู้แน่ สามารถรู้ความคิดร้ายของบุคคลอื่น มันว่าซั่น ไปอ่านแปลเอาเนี่ยว่าหยัง เฮาก็แปลให้เบิดตั๊ว ทันทิรา มันติรา โลคิราเด้ จั่งซี้แล้ว โลคิราคุ้นๆอยู่เนาะ โอ้ ป้องกันโรค ทุพพิลาเด้ บ่ได้ไปตกอยู่ในเขตที่อดอยากแห้งแล้ง นั่นบ่ ทุพพิขันตรกัป นั่น ซั่นแหละ บ่ตายในน้ำมั่ง บ่ตายใน 30 กว่าอย่างนั่นแหละ อันที่ว่าบ่ตาย บ่ได้ตายโดยไฟไหม้ บ่ได้ตายตกเขา บ่ได้ตายโดยฟ้าผ่า บ่ได้ตายโดยแผ่นดินถล่ม บ่ได้ตายด้วยสารพัด แต่ว่าตายโดยเบิดอายุเอาเองนั่นแหละ จั่งซั้นแหละ นี่อานิสงส์มัน ก็เบิ่งเนื้อหาแหน่มา แม่นว่าซั่น เรื่องเนื้อหามันตัว นัตถิฉันทะสหานิ บุคคลผู้มีความพอใจ เห็นบ่นี่ ธัมมเทสนายหานิ ในการที่จะศึกษาความจริงที่ได้เทศนาออกมา เห็นบ่ วิริยัสสหานิ มีความพอใจแล้ว ในธรรมอันนั้นแล้ว ต้องมีความเพียรประกอบกันเกิดขึ้น แม่นว่าซั่น วิริยัสสหานิ วิปัสสนายหานิ จากการได้ยินได้ฟังนั่นแหละ เริ่มทำให้เข้าใจในความรู้ต่างๆ ในความรู้แจ้งเห็นจริงตามความเป็นจริงต่างๆ นั่น เห็นบ่นี่ วิปัสสนายหานิ เมื่อรู้แจ้งเห็นจริงแล้วจิตมันก็บ่ส่อส่าย มันก็เป็นสมาธิทัสสหานิ แม่นว่าซั่น เมื่อจิตตั้งมั่นดีแล้วไม่หวั่นไหวแล้ว มันก็เป็นวิมุตติยาหานิ นั่น ทั้งสี่แล้ว อ่านเบิ่งเอาเด้อ ในมหาธารณปริตรสูตรนั่นแหละ มีคำสอนอยู่ในหั้น เห็นบ่ บางคนไปท่องเอา พุทธานัง จีวิตัสสะ นะ สักขา เกนะจิ อันตรายโย กาตุง ตถา เม โหตุ เด้ เนาะ อันชีวิตแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า ที่ใครๆ ไม่อาจทำอันตรายได้ฉันใด ขอชีวิตความเป็นอยู่ของข้าพเจ้าจงเป็นเช่นนั้นเถิด ว่า เอาเมืองนี้ บาดนี้เนาะ แล้วก็เอาทิฏฐิรา ทันทิรา มันติราเด้ จั่งซั้นแล้ว บ่เอาส่วนกลางมันบ่ พระพุทธเจ้าที่จะไม่รู้ไปตามญาณ ที่จะไม่พูดไปตามญาณ ในอดีต ในอนาคต และในปัจจุบัน ไม่มี ทุกสิ่งทุกอย่างย่อมรู้ ญาณรู้ เพิ่นรู้ก่อนแล้ว ซั่นตัว ในอดีต ในอนาคต เพิ่นรู้หมดแล้ว อ่านเบิ่งเอา นั่นแหละ ทุกอย่างเป็นคำสอน ซ่อนอยู่ในหั้นทั้งเบิด บ่แม่นแต่ว่าสิปริตร แปลว่าปกป้องคุ้มครอง มันมีในหั้นแหละ คือจั่งอันหยัง รัตนปริตรจั่งซี้ แม่นว่าซั่น รัตนปริตร มันแปลว่าจั่งใดล่ะ บุคคลผู้ถือเอาพระพุทธ พระธรรม พระสงฆ์ นั่นแหละ ใจของเฮาบ่ได้ถูกรบกวนจากการไปถือเอาหมู่ผีสางนางไม้เทวดาต่างๆ อันเป็นมงคลนอก เข้าใจบ่นี่ จั่งซั้นแล้ว มันก็เป็นการปกป้องคุ้มครองเอง เป็นผู้ห่างไกลแล้วจากอบายภูมิเองเด้ล่ะ บ่หาแต่บรรลุเด้ล่ะบาดนี้ มันจั่งสิมีส่วนแห่งการบรรลุข้างบนได้อีกต่อหนึ่งเด้ นั่นแหละ คำว่าปริตรก็เลย เหมือนว่าปริตร วัตกะปริตร ปริตรนกขุม คำสอนเพิ่นให้ถือสัจจะ แม่นบ่นั่น จั่งซั้นแหละ เพิ่นให้ถือสัจจะเด้นั่น หมายถึงว่าบุคคลตั้งขึ้นมั่นด้วยสัจจะ อิหยังสิสู้สัจจะ สัจจะนี่รักษาได้ กฎหมายก็รักษาเฮาบ่ได้ส่ำสัจจะดอก จั่งว่าล่ะ เพราะกฎหมายก็บ่ได้มีป้องกันตายให้ผู้ใดได้เนาะ ป้องกันป่วยได้อยู่บ่ ออกกฎหมายป้องกันความป่วยให้กูได้เถิดเนาะ พวกอัยการศาลนั่นนะ ตีประทับตาโป่งลง ห้ามป่วย เบิ่งดูมันสิได้อยู่บ่เนาะ ห้ามแก่ ห้ามตาย มีอยู่บ่ บ่มี จั่งซั้นแล้ว นักวิทยาศาสตร์ก็คือการสร้างเครื่องป้องกัน เรื่องแก่เจ็บป่วยตายให้กูแหน่นาเนาะ บ่เหลือจักราย วิทยาศาสตร์ตายก่อนอีก มันคิดหลาย มันประสาท จั่งซั้นแล้ว แล้วก็บ่มีผู้ใดมารักษาความตายผู้ใดได้อีก นั่นแหละ แล้วเฮาต้องพึ่งตนเองตามความเป็นจริงซะ วัตกะปริตรนี่ ปริตรนกขุม พู้นพวกกันต่างๆ เอาไปแต่งใหม่ โอ้ นกขุมแตกออกจากเปลือกไข่ เว้าไป คือถ้าคาถาปลาช่อนเรียกฝน ก็ท่องอยู่หั่นแหละ เนาะ มันเป็นสัจจะอันนั้น เพิ่นไปเห็นเกิดความสลดสังเวช เพิ่นจำศีลแล้วเพิ่นผุดขึ้นมา น้ำแห้งเบิดแล้ว แม่ง สงสารหมู่สัตว์โลกนำร่วมกันเด้ กุ้งหอยปูปลาต้องเป็นเหยื่อของนกของแห้งต่างๆ สารพัด เกิดความเมตตาสงสาร มันก็ตั้งสัจจะ ศีลหรือสัจจะที่เขาผู้ข้าก็รักษามาดีแล้ว ขึ้นชื่อว่าสิปรารถนาสิ่งใดสิ่งหนึ่งบ่มีเลย รักษาเอาไว้นี่เพราะความเมตตา มีความเมตตาสงสารสัตว์ทั้งหลาย บ่อยากเห็นผู้ใดตาย อันเป็นเพื่อนร่วมโลก อันเป็นเพื่อนเกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น ฝนเจ้าเอ๋ยจงตกลงมาเถิด ตกลงมาเพราะว่าเพิ่นใส่สัจจะ ความหมายเพิ่นนั่นน่ะ คาถาปากั้งมั่ง ก็อันนี้แหละที่เขาว่าคาถาปาคอ คาถาปากั้ง พวกเฮานั่นอิหยังบ่แล้ว คาถาแมว เนาะ เอาแมวใส่กรงไปแล้วหดน้ำเด้อนะ แม่นบ่ซั่น จนว่ามันตายก็มี มันเป็นโรคปอด จั่งซั้นแหล้ว มันบ่แม่น นั่นแหละคือคนเฮ็ด พระพุทธเจ้าเพิ่นกำหนดรู้ด้วยพญาณของเพิ่นเองเด้ บ่แม่นทำนาย ลักษณะว่าโดยตำราเด้ ก็จั่งซั้นแหล้ว รู้โดยพญาณ กำหนดรู้ของเพิ่นแล้ว จั่งซั้นเพิ่นจั่งเว้า เว้าผิดบ่ได้เด้ พระพุทธเจ้า ส่วนเฮาบ่เป็นหยังแล้ว อยากด่าก็ด่าไปเด้ ถ้าผิดเด้จั่งด่า นั่นแหละ มันว่าแต่ละคน พวกเจ้าสิได้ความแปลก ได้ความเข้าใจ ได้ความเทียบเนาะ จากการได้ยินได้ฟัง เฮาเทศน์ต่างหมู่อยู่ดอก แนวบ่มีก็นำขึ้นมาเทศน์นะ เพราะองค์อื่นๆ เพิ่นเทศน์แล้ว เฮาเลยบ่เทศน์ เฮาเทศน์แนวเพิ่นบ่ทันได้เทศน์ จั่งซี้แล้ว คือเอาธารณปริตร หรือเอาสารการวิชาสูตรนำขึ้นมาจั่งซี้ นี่แหละ เทศน์ภาษาเฮามันเข้าใจง่าย บ่ฮู้บาลีจักโตก็เข้าใจได้ ผู้ใดก็มีหูดัง ผู้ใดก็หายใจเป็น เนาะ นั่นแหละ อันนี้คำของพุทธเจ้า ถ้าบ่ศึกษาจริงๆ มันก็บ่แม่นของเข้าใจได้ง่าย บ่แม่นภาษาเฮา เป็นภาษามคธ ภาษาบาลี คือเพิ่นนั่นแหละ จั่งอานาปานสตินั่น เห็นบ่ซั่น ผู้ใดมีความสงบแม้เพียงชั่วขณะละข้อมือเดียว เราก็กล่าวว่าไม่ห่างจากฌาน จั่งซี้ เฮาก็คิดหาเหตุผลของมันเด้บัดนี้ เนาะ คิดหาความหมายเด้ เวลาใดก็ซ่าง ที่เฮาไม่คิดถึงสิ่งอื่นเลย ทำความรู้สึกอยู่กับเพียงแค่ลมหายใจเข้าออก แม้ชั่วขณะหนึ่ง นี่แหละแปลว่า เป็นผู้มีความเพียรเผากิเลส หรือเพ่งอยู่ หรือไม่ห่างจากฌาน เวลานั้นอุปกิเลสทั้งสิ้นดับไป นี่แหละเพิ่นว่าแม้ชั่วขณะเดียว เมื่อจิตตอนนั้นบ่มีกิเลสเด้ หรือบางองค์เพิ่นก็ให้อยู่ในทุติยฌาน หยังละ วิตักกวิจารานัง วูปสมา อจตัง สัมปสาทนัง เจตโส นี่ จิตตังมั่น เจตโส เอโก ทิภาวัง อวิตกัง นี่ วิตกวิจารหายไป อวิตกัง อวิจารัง วิเวกจัง ปีติสุขัง จิตสงบเป็นวิเวก อยู่เฉพาะลำพังเพียงผู้เดียว มีแค่ว่าอาการปีติเกิดขึ้น นี่ก็ว่างเว้น เป็นผู้ไม่ห่างจากฌาน ในขณะนั้น กิเลสทั้ง 1,500 อย่างบ่เกิด นี่แหละเพิ่นจึงบอกว่าไม่ห่างจากฌาน เป็นผู้มีความเพียรเผากิเลสอยู่ ความหมาย อันนี้เอาง่ายๆ เฮาบัดนี้ ผู้ใดจับจุดอุณาโลมได้แล้ว ก็อยู่กับอุณาโลมได้เลย นั่นแหละ เฮาบ่แม่นแค่ชั่วขณะแค่ลัดข้อมือเดียว หรือชั่วขณะเหยียดแขนออก หรือคู้แขนเข้า เฮาเฮ็ดได้นานกว่านั้น 1 นาที สงบจากกิเลส 1 นาที จากมัน ไม่มีกิเลสเพียงดังเนิน เข้าใจบ่ เนี่ย ถ้าว่าจั่งซี้บ่เข้าใจ ก็เนี่ยเรียบเสมอกัน มันจักว่าล่ะ บ่มีกิเลสผุดขึ้นมาได้ นิดๆ หน่อยๆ ก็บ่มี แล้วก็ว่าการทรงฌานเจริญฌานน่ะ เป็นการ เรียกว่าเป็นสมาธิแล้ว เป็นจิตตั้งมั่นดีแล้ว ในขณะนั้นกิเลสเกิดบ่ได้ เรียกว่าสงบแล้วจากอุปกิเลส อุปแปลว่าอุบัติขึ้น กิเลสไม่สามารถอุบัติขึ้นได้ เพราะอาศัยลมหายใจเข้าออกหนึ่ง สำหรับคนที่ฝึกไปแล้ว บ่จับลมก็ช่าง คือเฮาบ่คิดหยังตอนนั้น อาการปีติเกิดเลย นี่เป็นฌานที่สอง อุปกิเลสก็เกิดบ่ได้ เข้าใจบ่ล่ะ ไม่สามารถอุบัติขึ้นได้ อุป อุปคืออุบัติ กิเลสอุบัติขึ้นไม่ได้ เกิดขึ้นไม่ได้ เพราะเฮาบ่คิด อันที่สาม สุขทุกข์หายไป เหลือแต่ความโล่งๆ โปร่งๆ เบาๆ สบาย อันนี้ นี่ก็เป็นอันที่สาม เอาละ เหลือแต่การเฝ้าคอยระวังความคิดเท่านั้นแหละบัด นั่นแหละ จั่งซั้น ฝึกไปเรื่อยๆ แล้วเฮาสิเข้าใจมันเองดอก นะ เฮาสิเข้าใจตัวเฮาเอง เฮาสิเห็นความคิดเฮาเอง บ่มีผู้ใดเห็นความคิดเฮาได้เท่ากับตัวเรา เคยได้ยินได้ฟังบ่ เฮาบ่เชื่อดอกว่าผู้ใดฮู้วาระจิตละเจ็ดนะ มาฮู้แน่นี่ นี่คิดอยู่แล้วนี่ มีอยู่บ่ เฮาหามันเห็นดู เนาะ มันแต่ปากเว้าซื่อๆ นั่นแหละ บ่มีผู้ใดรู้ความคิดไผเท่ากับตัวเองเด้อ ไม่มีใครรู้ความรู้สึกของตัวเราเท่ากับตัวเราเองอีก นั่น มันน้อมมาใส่ล่ะ แต่ว่ามาหาเจ้าของเอง ที่โบราณกาลบางทีเพิ่นบอกว่า มีความสงบแค่เพียงช้างพับหู งูแลบลิ้น หรือเพียงแค่ชั่วขณะสายฟ้าแลบเนาะ บัดนี้พุทธเจ้าว่า เพียงแค่รัดข้อมือเดียว หรือเพียงแค่เหยียดแขนออกคู้แขนเข้า นั่นแหละเอิ้นว่าอุปกิเลสมันสงบแล้ว เพิ่นเลยว่าเป็นผู้ไปห่างจากฌาน ฌานนี่มันต้องว่างจริงๆ ต้องเป็นอุเบกขา ใช่บ่ล่ะ มันจั่งได้ เอิ้นว่าเป็นผู้สงบแล้วจากอุปกิเลส ไม่มีอุปกิเลส เพียงดังเนิน มันเรียบ มันบ่มีนูนขึ้น มันบ่มีหยัง ว่าจั่งซี้มันเข้าใจยากว่ะ ผู้ใดอยู่ในลมหายใจได้ เขามีอาการปีติเกิดขึ้นระหว่างกลางคิ้วเฮาได้ นั่นแหละ สงบแล้ว นั่นแหละอุปกิเลสเกิดบ่ได้ เกิดบ่ได้ในตอนนั้นน่ะ เป็นผู้ไม่ว่างจากฌาน เป็นผู้ไม่ห่างจากฌาน ก็ว่าไป ไปฟาดมันนะ ตาจุ้ยหมานั่นแหม เอาอีกแล้ว มึงเป็นแมวยัง กูบ่ได้เอามาเลี้ยงเด้ มึงมาเอาเอง เนาะ หมาดำทำตัวแสบตอน ก้อยหมาแม่งกินซะบ่คือ เนาะ ซั่นแหล้ว บ่ซั่นเฮ็ดหมาแดดเดียว แต่บ่พอ ขาเอานะโมนี่ออมใส่นำ เอามันไปใส่ล่ะ โอ้ มันย้านขาไปแล้ว ออมใส่ผักใส่ เพราะมันสิคาวๆ อยู่ ซั่นไปเขียดน้อยส่ำนี้เนาะ กินบ่ตัดสินเฮา มันจะมันที่กินเฮา แหละ ให้มั่นใจในตัวนี้โลด แต่ละคน แต่ละคน แล้วก็เป็นวิธีที่ง่ายแล้ว เพราะอยู่กับตนเอง ฮูดังอยู่ในเฮาเอง ลมหายใจก็เป็นของฟรีอยู่แล้ว รู้จักบ่ล่ะ อากาศมันเป็นฟรีอยู่แล้ว นอกจากเข้าโรงพยาบาลได้จั่งสิได้ซื้อ เนาะ เริ่มมีขายแล้วเด้ เห็นบ่ซั่น แต่กี้น้ำเฮาบ่เข้าใจว่าเขาสิได้ขายเนาะ เดี๋ยวนี้ขายน้ำก็เห็นบ่ซั่น บัดนี้สิได้ขายอากาศ เห็นบ่ ขายตอนป่วยแล้วเด้ เดี๋ยวเอาใส่ดีโลด แม่นบ่ซั่น ซั่นแหล้ว ได้ซื้อบ่ล่ะ ซื้อตั๋ว บ่มีเงินเจ้าก็ตายตั๋ว จะไปซื้อได้บัดนี้ จั่งซั่นแหล้ว ไฟก็ขายแล้ว น้ำก็ขายแล้ว ลมก็ขายคือกันล่ะเนาะ ดินน้ำไฟลมขายเบิดละ แม่นบ่ซั่น จั่งซี้แหล้ว จั่งซั่น ให้มั่นใจเด้อแต่ละคน สังเกตตนเอง เบิ่งลมหายใจเจ้าของดีๆ แล้ว เปรียบเทียบออกทางนอกลองเบิ่งบัดนี้ ตอนที่อยู่กับลม บ้า ทุกข์อีหยังก็บ่มี สุขก็บ่มี พอใจและไม่พอใจไม่มี แม่นบ่ซั่น นั่นแหละสงบแล้วจากอุปกิเลส ในขณะนั้น อุปกิเลสบ่ได้ เรียกว่าหยุดเวลาอดีตและอนาคตเกิดบ่ได้ อยู่ในนี่ ที่มันเกิดได้เพราะว่าเฮาคิดถึงอดีต อนาคตจึงเกิด จั่งซั่น และทำให้บ่อย ทำให้มาก จะเกิดความเคยชินดอก มันบ่ได้ตั้งท่าตั้งทางไปทำดอก อยู่ที่ความคิดของเฮาเอง นึกเข้ามาถึงลม เอิ้นว่าสติ เอิ้นว่าสติเด้อ สตินึกเข้ามาหาลมหายใจเข้าออก ในขณะที่บ่คิดหยังเลย มีแต่ลมนี่ แน่ นั่นแหละ สงบแล้วจากอุปกิเลส คนฝึกไปแล้ว สงบในขั้นที่ 1 ก็สงบต่อเนื่องไปขั้นที่ 2 สงบต่อเนื่องไปขั้นที่ 3 เอิ้นฌาน 1 2 3 ซื่อมัน ฌานแปลว่าเพ่ง ฌานะแปลว่าเพ่งอยู่ เห็นอยู่ รู้สึกอยู่ แปลหลาย แปลแล้วละ ยังก็เลย ย้านแต่บ่เข้าใจ รู้สึกอยู่ในความรู้สึกอันเป็นหนึ่ง จิตหนึ่ง แต่หลวงปู่ดูลย์เพิ่นว่าจิตหนึ่ง นั่นแหละ เมื่อว่าที่ก็รู้สึกตัวทั่วพร้อมนี่สิ ก็รู้ในจิตหนึ่งนี่แหละ รู้เอาหม่องเดียว บัดนี้เฮามาตั้งไว้หม่องเดียว ถึงมันสิเคลื่อนไปก็ขอให้รู้ในความรู้สึก เอิ้นว่ารู้สึกตัวทั่วพร้อมก็ว่า นั่นแหละ เพิ่นก็ย้านเฮาบ่เข้าใจคือกัน เพิ่นก็แปลหลายแบบคือกัน รู้สึกตัวทั่วพร้อมมั่ง จิตหนึ่งมั่ง จิตกับผู้รู้ ผู้รู้กับจิตก็คือสิ่งเดียวกันมั่ง เอาอีหยังไปรู้ ถ้าไม่เอาจิต รู้โดยสัญญา หรือรู้โดยก็ว่าไป นั่นแหละ ว่าให้ทุกคน เป็นวิธีที่ง่ายแล้ว ถ้าว่าส่งจิตออกนอกก็หมายถึงว่าเฮาไปคิดถึงบุคคลสัตว์สิ่งของอันเป็นอดีต ถ้ามันคิดถึงอดีตแล้วอนาคตมันก็เกิดแล้วเด้ อดีตกับอนาคตมันเป็นสิ่งเดียวกัน สุขกับทุกข์มันเป็นสิ่งเดียวกัน ความปรารถนานั่นแหละ เป็นเหตุให้เฮาเวียนว่ายตายเกิด ไป ปรารถนาหยังคนเฮา แต่บ่ปรารถนาความสุขเนาะ เอิ้นว่าเห็นแก่ตัว เฮ็ดจั่งใด๋เฮาสิละความเห็นแก่ตัวออกได้ทั้งเบิด พระอรหันต์ อารมณ์พระอรหันต์เฮาก็บอกแล้วเนาะ พวกเจ้าบ่มีอารมณ์เลยนั่นแหละ พระอรหันต์เป็นจั่งซั้น รู้จักบ่ล่ะ มันบ่สูนให้ไผเด้ มันบ่ดีใจกับไผพร้อม มันแสดงแต่ภายนอกซื่อๆ เด้ เพราะเป็นกิริยาตอบรับกันซื่อๆ เด้ สูนปึ้งขึ้นมันบ่มีดอก จั่งซั้นแล้ว ดีใจ นั่นนี่มันก็บ่มีอีก เป็นกิริยาตอบรับธรรมดาโดยสัญญาโดยกายซื่อๆ เด้ จั่งซั้นแล้ว บ่มี ผู้ใดเป็นจั่งใดก็ไปละ ไปเบิ่งของเจ้าของเอาเอง จั่งซั้นแล้ว จั่งว่าเฮ็ดไปเถอะ ตอนที่เฮาอยู่ในลมหายใจนี่ กิเลสมันดับแล้ว ใช่บ่นี่ อุปกิเลสเกิดบ่ได้แล้วนี่ ถ้าพวกเจ้าอยู่ได้ตลอด 24 ชั่วโมงจนตาย เอา มันมีสุขมีทุกข์ มันมีดีใจเสียใจอยู่บ่ มันบ่มีเด้นั่นน่ะ ก็ยังว่าเฮาอาศัยพระปัญญา เฮาอาศัยเชื่อมั่นความตรัสรู้พระปัญญาของพระพุทธเจ้า จั่งซี้ฤาษีชีไพรเขาเจ้า ฌานกับฌานอันเดียวกันนี่แหละ บ่ได้ต่างกัน ฌานสี่หรือฌานแปดก็ซ่าง อันเดียวกัน ติดตรงที่ว่ายึดมั่นถือมั่นกับไม่ยึดเท่านั้น อันนี้บ่ยึด ฮู้เห็น อันนั้นเป็นแค่เครื่องอยู่ ฌานนี่เป็นเครื่องอยู่ อยู่ไป อยู่ไปมันก็เห็นเองดอก ในอนิจจังอนัตตาก็ว่าไป อนิจจังทุกขังอนัตตาก็ว่าไป สุดยอดแห่งความรู้ก็อยู่ที่พระไตรลักษณ์นั่นแหละ อันอื่นๆ มันเป็นนัยยะบอกแนวทางต่างๆ เอา นั่นแหละ ให้ทุกคนมั่นใจในลมหายใจเจ้าของหนึ่ง อยู่กับความรู้สึกกายเจ้าของหนึ่ง มันสิเป็นที่หนึ่ง ที่สอง ที่สาม ก็ช่างมันเถอะ เป็นหยังคือมีหนึ่ง มีสอง มีสาม มีสี่ เพราะอาการมันเกิด เพิ่นก็เลยต้องบอกให้เกิดความรู้ ความเข้าใจ ความบ่สงสัย เอาหน้าบ่ได้ละนิวรณ์ตัวเดียวได้นั่นก็เป็นอันว่าอุปกิเลสเกิดบ่ได้แล้วนา นิวรณ์แปลว่ากังวล สมมุติว่าคนติดความสงบนั่นแหละ มีความกังวลย้านบ่สงบ เลยเอิ้นว่ากามฉันทะ กามนี่บ่แม่นแต่ว่าสิไปผัวไปเมีย เป็นผู้ชู้สาวเด้ คำว่ากามนี่ กาโมกาเมกามังหยังก็แล้วแต่นี่ จักบ่ล่ะ กามนี่ ความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง ความยินดีพอใจที่จะทำแค่ความสงบนี่ก็กาม เข้าใจบ่ล่ะ นี่กามมันแปลว่าจั่งซี้ ความยินดีพอใจ กามนั่นน่ะ นั่นแหละ ถ้ามีความยินดีพอใจแล้ว เอ๊ะ มื้อนี้กูคือบ่สงบ มันเป็นแม่งหยังหนอนั่น วิจิกิจฉาสงสัยแล้ว เห็นบ่ แล้วก็ถีนมิทธะ ไปต่อไปต่อไป เป็นเหงาๆ หงอยๆ เศร้าซึม เห็นบ่ ปฏิฆะก็เกิดความ หรือว่ามันเป็นนำผู้นั้นผู้นี้หนอ พุ้น ออกนอกไปแล้ว เห็นบ่ล่ะ จั่งซั้นแล้ว ปฏิฆะ บ่พอใจอันนั้น บ่พอใจอันนี้ เนี่ย นั่นแหละ เอิ้นว่านิวรณ์ นิวรณ์ กังวลนั่นแหละ แปลเอาง่ายๆ โลด กังวล กังวลอันนั้น กังวลอันนี้ อยู่พอส่ำนั้นส่ำนี้ แท้มีสติรู้อยู่กับลมหายใจ มันสิเอาหยังมากังวลเดี๋ยวนี้ ผู้ไปขั้นสองแล้วก็อยู่ในอุณาโลมก็น่วงๆ อยู่ในหัวในหน้าผากแล้ว แล้วตั๊ว ไปขั้นสามก็องค์ลงอยู่ดอก ว้าย มันบ่ยากอิหยังเด้เนาะ สุขัสสะจะปหานา ทุกขัสสะจะปหานาเด้ สุขก็หายไป ทุกข์ก็หายไปเด้ จักบ่ล่ะ ความพอใจและบ่พอใจมันเกิดบ่ได้เด้ มันเลยเอิ้น จักสิว่า กูสิว่าจั่งใดน้อ องค์ลงอยู่นั่นแหละ สึงหลึงก็ว่า หังบ่แม่นสึงหลึงแบบตัดสินเด้ อันนั้นบ่จักหยังเด้ อันนั้น สึงหลึง คนละสึงหลึงเด้ ตัวโล ว่างไปจากสิ่งที่มีที่เห็นเด้ บางทีขี้คิดหยังก็คิดบ่ออกเด้ คือจั่งตาจุ้ยนี่ คุ้นๆ หน้า คุ้นๆ ชื่อนี่ บาดสิบ่ออก บ่ออกเด้ เลยสึงหลึงไปเลย เลยปล่อยเลย บ่นำต่อเด้ เนี่ย นั่นแหละ เรื่องสั้นแหละ นั่นแหละ เฮ็ดไป แต่ฌานสี่มันเข้า จักบ่ล่ะ มันเข้า มันดับสัญญา มันตัดสัญญา เอิ้นว่าเจโตวิมุตติก็ได้ เจโตสมาธิก็ได้ ได้ทั้งนั้น จิตตั้งมั่น หลุดพ้นจากความคิดทั้งปวง จักบ่ล่ะ นั่นแหละ เดี๋ยวนี้เฮากำลังงงในศัพท์อีกอันหนึ่งคือว่า เจโตวิมุตติเป็นจั่งใด เจโตสมาธิอันเดียวกันนั่นแหละ ความบ่คิด จิตมันตั้งมั่นดีแล้ว แต่ว่ามันเข้าอันนั้น มันบ่รู้สึกโต มันไปว่างอยู่ซื่อๆ จักว่าล่ะ อย่างนั้นคือฌานสี่กับอัปปนาฌานกับอัปปนาสมาธิ มันก็ต่างกัน แต่ว่าถ้าสิเทียบว่าอารมณ์เหมือนกันนั่นแหละ แต่ว่าอัปปนาสมาธิมันตั้งมั่น ทั้งๆ ที่มีสติรู้อยู่เห็นอยู่ แต่ว่างจากสิ่งที่รู้ที่เห็น เลยเอิ้นว่าอัปปนาสมาธิ บ่แม่นอัปปนาฌาน สูงสุดแห่งฌาน คำว่าอัปปนานี่ว่างอย่างยิ่งเหมือนกัน แล้วลองเอาอารมณ์นั้นกับอารมณ์นี้มา อันนั้นคือมันตัดสัญญา อันนี้แต่ว่ามันมีสัญญา แต่ว่าบ่ปรุงแต่งต่อในสัญญา มันจบ จักบ่ล่ะ ผู้เพิ่นอันนั้นแล้ว เพิ่นบ่เฮ็ดหยังอีกดอก แต่ว่าเพิ่นยังเฮ็ดเป็นตัวอย่างซื่อๆ อย่างเช่นเดินจงกรมมั่ง เบิ่งลมมั่ง เพิ่นก็เว้าไปนั่นแหละ บ่เฮ็ดหยังเด้ เบิดงาน ก็บ่ฮู้สิเฮ็ดไปเป็นหยังอีก มันบ่มีแนวเป็นบัดนี้เนาะ สำหรับเพิ่นเด้ นั่นแหละ เฮาก็บ่เคยเห็นดอกพระอรหันต์เป็นจั่งใดก็เลย ผู้ใดเห็นก็พาไปเบิ่งแหม มันโตจั่งใดเนาะ เอา สมาทาน